హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా పేరు రసూల్, మీరు చూస్తున్నారు రసూల్ వ్లాగ్స్ యూట్యూబ్ ఛానల్. ఈరోజు మనం ఒక ఎలక్ట్రిక్ బైక్ రివ్యూ అయితే మనం ఈరోజు చేద్దాం. ఈ మధ్య ఎలక్ట్రిక్ కార్స్ కానీ ఎలక్ట్రిక్ బైక్స్ యొక్క జమానా బాగా నడుస్తుంది కదా. దాంట్లో భాగంగా మా ఫ్రెండ్ ఒక అతను ఒక 2-3 మంత్స్ బ్యాక్ ఒక బైక్ కొనుక్కున్నాడు, ఎలక్ట్రిక్ బైక్. దానికి సంబంధించి మనం ఈరోజు దాని యొక్క రివ్యూ చేద్దాం. ఆ బైక్ పేరు వచ్చేసరికి హీరో ఎలక్ట్రిక్ ఆప్టిమా హెచ్ఎక్స్ డ్యూయల్ బ్యాటరీ. అయితే నా మాటల్లో కాకుండా ఆయన ఇప్పుడు చెప్పాను వచ్చేస్తాడు అన్నాడు. 2-3 మినిట్స్లో ఇక్కడికి వచ్చేస్తాడు. వచ్చేసిన తర్వాత ఆయన మాటల్లోనే దాని ఫీచర్స్ కానీ స్పెసిఫికేషన్ కానీ ఆయన 3-4 మంత్స్ నుంచి వాడుతున్నాడు కదా, దాని యొక్క అడ్వాంటేజెస్ డిసడ్వాంటేజెస్ అన్నీ మనం ఈ వీడియోలో అయితే డిస్కస్ చేద్దాం. సో అయితే లెట్స్ గో. హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మనం హీరో ఎలక్ట్రిక్ బైక్ అయితే చూద్దాం అనుకున్నాం కదా. మా ఫ్రెండ్ అయితే ఇప్పుడే వచ్చాడు. ఆయన గురించి ఆయన ఎక్స్పీరియన్స్ ఏంటి అనేది ఇప్పుడు మనం అయితే తెలుసుకుందాము. ముందు నీ పేరు ఏం పేరు బ్రో? నా పేరు ఆజాద్. నేను ఈ వెహికల్ తీసుకొని 4 మంత్స్ అవుతుంది. ఓకే. మెయిన్ ఈ వెహికల్ తీసుకోవడానికి రీజన్ ఏంటంటే నేను యాక్చువల్గా డైలీ 50-60 కిలోమీటర్స్ తిరుగుతాను. సో నాకు ఈ వెహికల్ తీసుకొని 4 మంత్స్ అవుతుంది అంతే జస్ట్. ఓకే, మీ ఎక్స్పీరియన్స్ ఏంటి బ్రో? అసలు మెయిన్ ఇప్పటివరకు ఏమైనా ప్రాబ్లమ్స్ ఏమైనా ఎక్స్పీరియన్స్ చేశారా? ప్రాబ్లమ్స్ అయితే మ్యాక్సిమం అంతగా ఏం లేవు. ఓకే. రీజన్ ఏంటంటే ఈ వెహికల్ తీసుకోవడానికి పెట్రోల్ కాస్ట్ అయితే చాలా పెరిగిపోతుంది. సో నేను డైలీ 50-60 కిలోమీటర్స్ తిరుగుతాను. ఫ్యూయల్ కాస్ట్ నాకు పర్ మంత్ డైలీ 100 వేసుకున్నా కానీ పర్ మంత్కి చాలా ఎక్కువ అవుతుందని చెప్పేసి నేను ఈ వెహికల్ తీసుకున్నాను. దీని డీటెయిల్స్ చెప్తారా బ్రో? అంటే కొన్నప్పుడు ఎంత పడింది, ఏంది దీని యొక్క డీటెయిల్స్ కావచ్చు, అంటే రేంజ్ ఎంత అయ్యింది? ఓకే, నేను షోరూమ్కి వెళ్ళినప్పుడు అతను ఏం చెప్పాడంటే ఈ వెహికల్ మీద 40,000 సబ్సిడీ వస్తుంది యాక్చువల్ సో సబ్సిడీ పోను నాకు 80,000కి ఈ వెహికల్ నా చేతికి వచ్చింది. సబ్సిడీ యాడ్ చేసుకుంటే 1,20,000 అవుతుంది ఈ వెహికల్. అంటే సబ్సిడీ అంటే ఇప్పుడు స్టేట్ గవర్నమెంట్ ఏదో 40,000 స్టేట్ గవర్నమెంట్ ప్లస్ సెంట్రల్ గవర్నమెంట్ రెండు కలిపి మనకు సబ్సిడీ అందజేస్తాయి అన్నమాట. 40,000. షోరూమ్ ప్రైస్ ఎంత పడుతుంది ఫైనల్గా నేను తీసుకున్నప్పుడు అయితే 80,000 పడింది. ఇప్పుడైతే ఇంకా తగ్గుతున్నాయి వెహికల్ కాస్ట్ అయితే ఇప్పుడు తగ్గుతుంది, రాను తగ్గుతూనే వచ్చింది. అయితే మీకు ఇప్పుడు అప్పుడైతే మీకు 87 పడింది, ఇప్పుడు మాత్రం మీకు 70 లోపల వచ్చేస్తాయి కదా? 70కే వచ్చేస్తుంది వెహికల్ మనకి. దీని రేంజ్ ఎంత? ఇది వెహికల్ వచ్చేసి మనకు డ్యూయల్ బ్యాటరీ వెహికల్ అనమాట. 2 బ్యాటరీస్ ఉంటాయి. 120 కిలోమీటర్స్ మైలేజ్ ఇస్తుంది. ఒక బ్యాటరీ 60, ఇంకో బ్యాటరీ 60 కిలోమీటర్స్ వస్తుంది. టోటల్ 120 కిలోమీటర్స్ మనకు వచ్చే మైలేజ్ అని ఖచ్చితంగా వస్తుంది. అది బ్యాటరీ ఒకసారి చూపిస్తారా? ఓకే, ఇదండి, ఇది ఒక బ్యాటరీ మీరు చూస్తున్నారు కదా. ఇది వచ్చేసరికి ఒక బ్యాటరీ. అలాగే ఇక్కడ ఇదంతా బూట్ స్పేస్ ఉంది. ఇక్కడ కింద మీరు చూడొచ్చు ఇంకో బ్యాటరీ ఉంది. ఇక్కడ ఇదొక బ్యాటరీ, మనకు కావాలనుకున్నప్పుడు దీన్ని తీసేసి ఇంట్లో పెట్టుకొని ఛార్జ్ చేసి మళ్ళీ ఏదైతే పెట్టవచ్చు. అంతే కదా బ్రో? ఈ వెహికల్తో పాటు మనకు 2 బ్యాటరీస్ 2 ఛార్జెస్ వస్తాయి. మనం ఈ బ్యాటరీ రిమూవ్ చేసుకోవచ్చు, లేకుంటే స్కూటీకే మనం ఇంట్లో ఛార్జ్ చేసుకోవచ్చు, లేకుంటే బ్యాటరీ రిమూవ్ చేసి ఇంట్లో కూడా ఛార్జ్ చేసుకోవచ్చు. రిమూవ్ చేయడం కూడా చాలా సింపులే. జస్ట్ ఇలా మనకి అటాచ్ అయి ఉంటుంది అనమాట. దీన్ని ఇలా తీసేయడం, ఇలా లిఫ్ట్ చేస్తే మనకు బ్యాటరీ వచ్చేస్తుంది. మళ్ళీ దీన్ని కనెక్ట్ చేయాలంటే సింపుల్గానే కనెక్ట్ చేసుకోవచ్చు, పెద్ద ప్రాబ్లం ఏం కాదు, కనెక్ట్ చేయొచ్చు ఈజీగా. ఇది ఛార్జర్ అనమాట. ఇలా చేస్తే మనకు బ్యాటరీ కనెక్ట్ అయిపోయినట్టే. అలానే మనకు దీనికి ఒక ఎల్సీ ఇస్తాడు. ఆన్ అండ్ ఆఫ్ బటన్స్ ఉంటాయి దీనికి. ఆఫ్ చేస్తే ఇంకా టోటల్ వెహికల్ మొత్తం ఆఫ్ అయిపోతుంది. ఆన్ చేస్తే నైట్ టైం మనం ఇలా చేసుకోవడం బెటర్. ఆన్ అండ్ ఆఫ్ చేసుకుంటే మనకు ఇంకా బ్యాటరీ అనేది ఇంకా కన్జ్యూమ్ కాదనమాట. అంటే ఈ బటన్ వచ్చేసి మనకు ఇలా ఉంటే ఫస్ట్ బ్యాటరీ ఆన్ అయినట్టు. ఫస్ట్ బ్యాటరీ అయిపోయింది అనుకుంటే మనం మళ్ళీ ఓపెన్ చేసి సెకండ్ బ్యాటరీ ఆన్ చేసుకుంటే మనకు సెకండ్ బ్యాటరీ ఆన్ అవుతుంది. ఇంకా మళ్ళీ నార్మల్గా రన్నింగ్లో వెళ్ళిపోవచ్చు. ఒక్కో బ్యాటరీలో 66 కిలోమీటర్స్ అయితే వస్తుంది, కలిపి 120 కిలోమీటర్స్. నార్మల్గా మనము వేరే పెట్రోల్ది ఏదైనా చూసుకున్నా కూడా మనకు 120 రేంజ్ రాదు. మ్యాక్సిమం ఎలక్ట్రిక్ దాంట్లో మాత్రం 120 వస్తుంది. నార్మల్ బైక్ అయితే 40-50 కిలోమీటర్స్ రేంజ్ వస్తుంది. మనకి ఇది 120 వరకు వస్తుంది పర్ ఛార్జ్. మనం బ్యాటరీ గురించి మాట్లాడుకుంటున్నాం కాబట్టి ఈ బండి యొక్క హార్ట్ వచ్చేసరికి బ్యాటరీ కాబట్టి బ్యాటరీ గురించి మాట్లాడుకుందాం బ్రో.
ఇది ఛార్జింగ్ ఎంతసేపు పడుతుంది బ్రో మామూలుగా? మనకు ఒక బ్యాటరీ 4 to 5 hours ఛార్జ్ అవుతుంది. వాడు ఎలాగో 2 ఛార్జెస్ ఇస్తాడు కాబట్టి రెండు ఒకేసారి ఛార్జ్ చేస్తే మనకు వితిన్ 5 hours లోపు 2 బ్యాటరీలు ఫుల్ ఛార్జ్ అయిపోతాయి. మనకి ఎట్లా కిలోమీటర్ రేంజ్ వచ్చేసరికి 120 కిలోమీటర్ 120 వస్తుంది మైలేజ్. మనకు ఒక బ్యాటరీ 60 120 కిలోమీటర్స్ పక్కా వస్తుంది మైలేజ్. అయితే నాకు ఈ 4 months మైలేజ్ పరంగా అయితే డిఫరెన్స్ అయితే ఏం రాలేదు. 120 పక్కానే వస్తుంది కరెక్ట్గానే. నా స్పీడ్ విషయానికి వస్తే కంపెనీ వాడు 42 ఇచ్చాడు, మనకు 49 వరకు వెళ్తుంది వెహికల్. అలాగే ఇది 54 వోల్టేజ్ మనకు ఇది బ్యాటరీ ఫుల్ ఉన్నట్టు ఇక్కడ చూపిస్తుంది ఆల్రెడీ. మనకి ఇక్కడ ఇంకా మనం టోటల్ కిలోమీటర్స్ ఇప్పటి వరకు అయితే 6986 కిలోమీటర్స్ తిరిగింది వెహికల్. మనం కీ ఆన్ చేసి ఆఫ్ చేస్తాం కదా, అప్పుడు మనకు టోటల్ చూపిస్తుంది. ఇప్పటివరకు ఎన్ని కిలోమీటర్స్ తిరిగామో టోటల్ చూపిస్తుంది. ఇంకొన్ని సెకండ్స్లో 0 వచ్చేస్తుంది. అంటే ఇప్పుడు మనం ఇప్పుడు స్టార్ట్ అయినప్పటి నుంచి ఇంకెంత దూరం వెళ్తున్నాం అనేది మనకు ఇక్కడ రీడింగ్ చూపించేస్తుంది అనమాట. అది 0 వచ్చింది. కాస్త దూరం వెళ్ళిన తర్వాత మనకు 1 కిలోమీటర్ 2 కిలోమీటర్స్ అలా మొత్తం చూపిస్తుంది. ఇంకా ఇది వచ్చేసి మనకు స్పీడోమీటర్, మనకి మొత్తం ఎన్ని కిలోమీటర్ తిరిగా ఇక్కడ చూపిస్తుంది. ఇది వచ్చేసి బ్యాటరీ ఛార్జింగ్ అనమాట. ఫుల్ ఉంటే ఇంకా ఫుల్ ఒక్కొక్క పాయింట్ చూపిస్తుంది అనమాట అలా. ఓకే బ్రో, ఇప్పుడు ఎట్లా మనం దీని గురించి మాట్లాడుకుంటున్నాం కాబట్టి ఇట్లా ఒకసారి ఇంట్రడక్షన్ బ్రో అంటే వెహికల్ గురించా. మనకు ఇంకా నార్మల్ వెహికల్ లాగే దీనికి సైడ్ లైట్స్ ఉంటాయి. సైడ్ లైట్స్, హెడ్ లైట్ అనమాట, ఎల్ఈడి హెడ్ లైట్. అలాగే మనకు దీనికే ఛార్జ్ చేసుకోవచ్చు మొబైల్ని, మొబైల్ ఛార్జింగ్ పోర్ట్ అనమాట. ఓకే ఓకే, అంటే బండి ఆన్లో ఉన్నప్పుడు ఇక్కడ తగిలించి మనం ఛార్జింగ్ పెట్టుకుని వెళ్ళిపోవచ్చు. ఎల్ఈడి డిస్ప్లే, సైడ్ లైట్స్, హారన్, షార్ట్, లాంగ్. అది ఈ ఫ్రంట్ వెహికల్ గురించి. ఇంకా మనకు 150 కిలోమీటర్స్ లోడ్. సీటింగ్ కూడా బాగా పెద్దగా ఉంది. మనకు లోడ్ వచ్చేసి 150 కేజెస్ అనమాట. ఇది మనకు మ్యాక్సిమం వెయిట్ దీనికి ఇచ్చింది కెపాసిటీ 150 బేర్ చేయగలదు. 150 కేజెస్ బేర్ చేయగలదు. అంటే 2 members మ్యాక్సిమం. మేము 3 members కూడా వెళ్ళాము. బట్ మనకు బ్యాటరీ మనకు మంచిగా రావాలంటే లైఫ్ మనం 2 members వెళ్తే బాగుంటుంది. ఓకే, అయితే నీ పాస్ట్ ఎక్స్పీరియన్స్ ఏమని చెప్తావు బ్రో? అంటే నువ్వు అంటే ఇది కొనక ముందు నువ్వు మోటార్ సైకిల్ కొనేవాడు కదా పెట్రోల్ది, నీకు దాని నుంచి దీన్ని కంపేర్ చేసుకుంటే ఏమైనా డిఫరెన్స్ ఉందా? అంటే మనకు స్పీడ్ ఎక్కువ వెళ్ళాలనుకుంటే మనకు మోటార్ బైకే కరెక్ట్. బట్ మనకు బడ్జెట్ తగ్గించుకోవాలనుకుంటే ఎలక్ట్రిక్ వెహికలే కరెక్ట్. అదనమాట. నాకు పర్ డే 100 రూపీస్ అయ్యేది వెహికల్ నా మోటార్ బైక్కి వెళ్ళాలంటే. అదే దీనికైతే పర్ మంత్కి 100 అవుతుంది అనమాట. పర్ డే 100 అనుకుంటే మనకు పర్ మంత్కి 300కే పెట్రోల్ 300 రూపీస్ అయ్యాయి పెట్రోల్కి. ప్లస్ మళ్ళీ దానికి ఇంజిన్ ఆయిల్ మెయింటెనెన్స్ ఇదంతా ఉండేది. ఇది నో మెయింటెనెన్స్, ఫ్యూయల్ అవసరం లేదు, ఇంజిన్ ఆయిల్ ఇటువంటి అస్సలు అవసరం లేదు, ఫ్రీగా వెళ్ళిపోవచ్చు రావచ్చు. డైలీ నేను ఇది ఏ వెహికల్, నేను ఆ వెహికల్ మీద అయినా డైలీ 50 to 60 కిలోమీటర్ తిరిగేవాడిని. ఇప్పుడు సేమ్ దీని మీద డైలీ 50 to 60 కిలోమీటర్స్ తిరుగుతున్నాను. అది నాకు ఇది డైలీ 50 to 60 కిలోమీటర్ తిరుగుతాను కాబట్టి ఇది 120 కిలోమీటర్స్ ఇస్తుంది. కాబట్టి నాకు 2 days వస్తుంది ఛార్జింగ్. 120 కిలోమీటర్స్ నేను 2 daysకి ఒకసారి ఛార్జ్ చేస్తాను. అంటే మంత్లీ 15 times మాత్రమే ఈ వెహికల్ ఛార్జింగ్ చేస్తాను. మీరు మంత్లీ ఏమైనా అంటే ఎలక్ట్రిక్ బిల్ కడుతూ ఉంటారు కదా, దాంట్లో భాగంగా ఏమైనా ఎక్కువ వస్తుంది ఈ మధ్య కాలంలో? నాకు అరౌండ్ 500 వచ్చేది ఈ వెహికల్ తీసుకోకముందు. ఇప్పుడు 600 వస్తుంది అనమాట. అంటే 100 రూపాయలు ఎక్స్ట్రా, ఒక 100 రూపీస్ పర్ మంత్ మంత్లీ. అదే ఆ పెట్రోల్ వెహికల్ అయితే 4000 వరకు అయ్యేది. దీనికి కరెంట్ బిల్ జస్ట్ ఒక 100 రూపీస్ ఎక్కువ వస్తుంది అంతే. అంటే ఇప్పుడు మామూలుగా 120 కిలోమీటర్స్ రేంజ్ చేసుకుంటే మీకు ఇది కేవలం 6 రూపీస్ వస్తుంది అంతే. మీ క్యాలిక్యులేషన్ ఇందా చెప్పారు కదా, క్యాలిక్యులేషన్ చూపించమంటారా బ్రో? నాకు ఇందాక నువ్వు క్యాలిక్యులేషన్ చెప్పావు కదా, మంత్లీ మీకు ఎంత ఖర్చు వస్తుంది ఏంటి అనేది. ఒకసారి మా ఆడియన్స్ కోసం మీరు ఒకసారి చెప్పగలుగుతారా? నేను ఎలాగో ఎవ్రీడే 60 కిలోమీటర్స్ వరకు తిరుగుతాను. సో 60 అంటే పర్ మంత్లీ వేసుకుంటే 800 కిలోమీటర్స్ తిరుగుతాను అనమాట. ఈ వెహికల్ మనకు 120 కిలోమీటర్స్ మైలేజ్ ఇస్తుంది కాబట్టి మనం మంత్లీ 15 times ఛార్జ్ చేస్తే 800 కిలోమీటర్స్ తిరిగేయచ్చు అనమాట. సో ఇంతకుముందు నాకు 500 రూపీస్ వచ్చేది కరెంట్ బిల్లు, ఇప్పుడు 600 వస్తుంది. మనకు 100 రూపీస్ డిఫరెన్స్ అనమాట ఇంతకుముందుకు ఇప్పటికి. ఆ 100 డివైడెడ్ బై 15 times మనం ఛార్జ్ చేస్తాం కాబట్టి చూసుకుంటే పర్ ఛార్జ్కి నాకు అయ్యే ఖర్చు ఎంత అంటే 6.67 రూపీస్ అనమాట.
అదే పెట్రోల్ అందాజ్గా అంటే ప్రతి 120 కిలోమీటర్స్కి 6 రూపీస్ అవుతుంది మీకు. 6.5 రూపీస్. 6.5 రూపీస్ అవుతుంది. అదే ఇప్పుడు మనం పెట్రోల్ గురించి మాట్లాడుకున్నట్లయితే మనకు 120 కిలోమీటర్స్ కంటే మనకు మినిమం 2 లీటర్స్ పెట్రోల్ కావాలి. 60 కిలోమీటర్స్ వేసుకున్నా కూడా మనకు 2 లీటర్స్ కావాలి. ఇప్పుడున్న రేట్ ప్రకారం అయితే 110 రూపాయలు నడుస్తుంది, అంటే 240 రూపాయలు. అదే ఫ్రెండ్స్ మీరే కంపేర్ చేసుకోవచ్చు. పెట్రోల్ బైక్ అయితే 240 రూపాయలు వస్తుంది ప్రతి 120 కిలోమీటర్లకి. ఇదే ఎలక్ట్రిక్ బైక్ అయితే మనకు 6.66 పైసా. అది ఫ్రెండ్స్ అయితే మనకు ప్రతి 120 కిలోమీటర్లు అనేది మనకు 6 రూపీస్లోనే మనకు మనం 120 కిలోమీటర్లు తిరుగుతున్నాము. కానీ అదే మనకు పెట్రోల్ బైక్ అయితే 120 కిలోమీటర్స్ గాను మనకు దగ్గర 240 రూపీస్ అయితే ఛార్జ్ అయితే అవుతుంది. తమ్నేల్ కూడా బాగుంది ఫ్రెండ్స్. ఇది ప్రతి 120 కిలోమీటర్లు మనకు 6 రూపాయల్లోనే అయిపోతుంది. దీన్ని వాడేద్దాం బ్రో తమ్నేల్గా. బ్రో ఇప్పుడు బ్యాటరీ యొక్క లైఫ్ ఎంత బ్రో, అంటే ఎన్ని సంవత్సరాలు పనిచేస్తుంది బ్యాటరీ మామూలుగా? మన కంపెనీ వచ్చేసి 3 years వారంటీ ఇచ్చింది బైక్కి. అంటే బైక్ అంటే దీంట్లో ఉండే మెయిన్ పార్ట్స్ ఏంటంటే బ్యాటరీ అండ్ మనకు హబ్ మోటార్. బ్యాటరీ హార్ట్ కాబట్టి మెయిన్ అసలు ఎలక్ట్రిక్ బైక్ అంటేనే బ్యాటరీ అండ్ హబ్ మోటార్ మనకు బ్యాటరీ. ఆ రెండింటికి మనకు 3 years వారంటీ ఇచ్చాడు. మనకు 3 years ఆటోమేటిక్ ఇచ్చాడు కాబట్టి మనకు లిథియం అయన్ బ్యాటరీ 900 సైకిల్స్ వరకు వస్తుంది. మంత్లీ నేను 15 సైకిల్సే కాబట్టి ఛార్జ్ చేసేది. పర్ ఇయర్ వేసుకుంటే 180 సైకిల్స్. అలా మనకు 5 years అయితే రావచ్చు పక్కా. 3 years అయితే కంపెనీ వాడు ఇచ్చేసాడు. లిథియం అయన్ బ్యాటరీ ప్రకారం చూసుకుంటే 900 సైకిల్స్. సో మనకు 5 years వరకు వస్తుంది. 5 yearsకి ధీమా అయితే ఏం లేదు. ఒకవేళ దాని తర్వాత కొనాలన్నా కూడా ఎంత అవుతుంది దాని కాస్ట్? మా షోరూమ్ అతను ఏం చెప్పాయంటే ఒక సింగిల్ బ్యాటరీ వచ్చేసి 10,000 to 15,000 అవుతుంది. ఇంకా మనకు 3-4 years తర్వాత ఇప్పుడు స్టార్టింగే కాబట్టి కాస్ట్ ఎక్కువ ఉంది. ఇంకా వెళ్ళే కొద్దీ మనకు బ్యాటరీ కాస్ట్ కూడా చాలా తగ్గిపోతుంది. అది ఇప్పుడు మీరు ఇది 3 months నుంచి అయితే దీన్ని వాడుతున్నారు కదా? 4 months కంప్లీట్ అయిపోయింది. 4 months అయిందా? ఏమైనా ప్రాబ్లమ్స్ మీరు ఫేస్ చేశారు దీని నుంచి? ప్రాబ్లమ్స్ అయితే ఏం లేదు. డిసడ్వాంటేజ్ అంటే ఇది మనకు 120 కిలోమీటర్స్ ఇస్తుంది కాబట్టి మనం దూరం ఎక్కువ వెళ్ళలేము. అదే పెట్రోల్ వెహికల్ అయితే పెట్రోల్ వేసుకుని వెళ్ళిపోతూ ఉండొచ్చు ఎక్కడికైతే అక్కడ. దీనికి అలా కాదు, లోకల్ వరకే యూజ్ అవుతుంది ఈ వెహికల్. పెట్రోల్ వెహికల్స్ ఏంటంటే లాంగ్ ఎక్కడికైనా పోవాలనుకున్నా మనము వేరే చోట పెట్రోల్ బంక్స్ ఉంటాయి కాబట్టి అక్కడ మనం వేపించుకొని ఎన్ని 100 కిలోమీటర్లైనా పోవచ్చు. ఇదేమంటే 120 కిలోమీటర్లు మాత్రమే. సో లోకల్లోనే మనకు బాగా యూజ్ అవుతుంది. గవర్నమెంట్కి ఇంకా అంటే పెట్రోల్ షాపుల్లో దీని యొక్క బ్యాటరీ ఛార్జింగ్ పెట్టుకునేటట్లు ఏమైనా ఇంకా తెస్తే మనకు బాగుంటుంది. మనకు బాగా ఫాస్ట్ ఛార్జర్లు వచ్చి ఇప్పుడు పెట్రోల్ బంక్లో ఎలానో ఛార్జింగ్ స్టేషన్స్ వస్తే మనకి ఇంకా ఎంత లాంగ్ అయినా వెళ్ళిపోవచ్చు వెహికల్స్. ఏమి ఇబ్బంది ఉండదు, అప్పుడు మనకు ప్రాబ్లం ఏమి ఉండదు. అది కాకుండా వెహికల్ ఏమైనా డిసడ్వాంటేజ్ ఉందా బ్రో? డిసడ్వాంటేజ్ అదే లాంగ్ వెళ్ళలేము. ఇంకోటి వచ్చేసి దీని మ్యాక్సిమం బేర్ కెపాసిటీ వచ్చేసి 150 kgs మాత్రమే. ఒక 2 members మ్యాక్సిమం అయితే. ఇవి రెండైతే చెప్పొచ్చు. నాకు బిల్డ్ క్వాలిటీ కూడా మనకు మొత్తం ప్లాస్టిక్కే మెటీరియల్. మనం ఎక్కువ ఎలాగో వెయిట్ ఎక్కువ అయ్యాం కాబట్టి అంత ప్రాబ్లం అయితే కాదు. మొత్తం ప్లాస్టిక్ మెటీరియల్తోనే బిల్డ్ అయింది వెహికల్. అది అడ్వాంటేజ్ బ్రో. అడ్వాంటేజ్ ఏముంది, మెయింటెనెన్స్ కాస్ట్ ఏముండదు. నార్మల్గా పెట్రోల్ కాస్ట్ మీకు రావట్లేదు, ఫ్రీ ఆఫ్ కాస్ట్ అని చెప్పొచ్చు. యాక్చువల్లీ చాలా తక్కువ. 100 రూపాయలు అంటే మంత్లీ అది పెద్ద ఇది కాదు. వాటర్ ప్రూఫ్ మనకి హబ్ మోటార్ వచ్చేసి వాటర్ ప్రూఫే. మనం ఎలక్ట్రిక్ వెహికల్ కదా, నీళ్ళలో వెళ్ళొచ్చా లేదా అనే టెన్షన్ అయితే ఏం లేదు. వెళ్ళిపోవచ్చు, రెయిన్లో వెళ్ళొచ్చు. మనకు ఒక 15 to 20 inches వాటర్లో కూడా వెళ్ళిపోవచ్చు. ఇబ్బంది ఏం లేదు, ప్రాబ్లం ఏమి ఉండదు. మనకు వెహికల్కి అయితే ప్రాబ్లం ఏం రాదు. అలాగే బ్రో ఇది ఒక డౌట్ ఉంటుంది అందరికీ, అంటే ఎలక్ట్రిక్ బైక్స్ నడిపేటప్పుడు ఏమైనా లైసెన్స్ కావాలా, అవసరం లేదా? మనకు గవర్నమెంట్ రెగ్యులేషన్స్ ప్రకారం అయితే 25 kilometers బిలో వెళ్ళే km/h తక్కువ లో స్పీడ్ వెళ్ళే వెహికల్స్ మాత్రమే లైసెన్స్ లేకుండా వెళ్ళిపోవచ్చు. ఇది 25 above వెళ్తుంది కాబట్టి నియర్లీ 49 km/h వెళ్తుంది కాబట్టి ఖచ్చితంగా దీనికి లైసెన్స్ ఉండాలి. రిజిస్ట్రేషన్ వెహికల్ ఇది కూడా. రిజిస్ట్రేషన్ ప్రాసెస్ ఎలా ఉంటుంది? క్యాజువల్గా మనం బైక్స్ ఇంతకుముందు ఎలా తీసుకుంటున్నామో షోరూంలో సేమ్ వాళ్ళే అంత లైసెన్స్ కానీ లైసెన్స్ రిజిస్ట్రేషన్ మొత్తం వాళ్ళే చూసుకుంటారు. ఇన్సూరెన్స్ కూడా అక్కడే కంప్లీట్ అయిపోతుంది. బ్రో డిసడ్వాంటేజ్ మీకు ఏం అంటే స్పీడ్ కూడా ఒక డిసడ్వాంటేజే కదా బ్రో. మామూలుగా 49 అంటున్నారు, అంటే అరౌండ్ 50 అనుకోండి. 50 kilometers అంటే అది ఒక
డిసడ్వాంటేజ్ కదా బ్రో? కరెక్టే. యాక్చువల్గా నేను తీసుకున్నది ఎకానమీలో వెళ్ళే వెహికలే తీసుకున్నాను. ఈ ఎలక్ట్రిక్ వెహికల్స్లో కూడా హై స్పీడ్ వెళ్ళే వెహికల్స్ చాలా ఉన్నాయి ఇప్పుడు. 50 అబోవ్ వెళ్తాయి, 50 నుంచి 90 కిలోమీటర్స్ వరకు వెళ్తాయి ఎలక్ట్రిక్ వెహికల్స్. దాని రేట్, దాని కాస్ట్ వేరేగా ఉంటుంది? కాస్ట్ ఏం లేదండి, సేమ్ ఇదే కాస్ట్ వస్తుంది. ఒక 10,000 డిఫరెన్స్లో రావచ్చేమో ఇదే కాస్ట్లో. ఏమంటే నాకు మైలేజ్ ఎక్కువ కావాలి కాబట్టి 50లో వెళ్తే నాకు 120 కిలోమీటర్స్ వస్తుంది. ఆ షోరూంలో నాకు 2 వెహికల్స్ చూపించారు, హై స్పీడ్ వెళ్ళే చూపించారు, ఇది కూడా చూపించారు. ఆ వెహికల్ వచ్చేసి మనకు 90 కిలోమీటర్స్ ఇస్తుంది, కానీ స్పీడ్ 70 వరకు వెళ్తుంది. ఇది 50లో వెళ్తుంది, కానీ మనకు 120 వరకు మైలేజ్ వస్తుంది. నేను మైలేజ్ చూసుకొని మాత్రమే ఈ వెహికల్ తీసుకున్నాను. స్పీడ్ తక్కువ ఉంటే మైలేజ్ ఎక్కువ వస్తుంది, అలా సేమ్ మైలేజ్ తక్కువ వస్తుంది. అదే డిఫరెన్స్. ఇంకా మీకు దీంట్లో ఏమైనా కొత్తగా అనిపించినా? దీంట్లో కొత్తగా అంటే మనకు నెంబర్ ప్లేట్ అనుకోవచ్చు. ఒకటి నెంబర్ ప్లేట్ చూడండి, మనకు గ్రీన్ వస్తుంది. అంటే మనకు ఇది పొల్యూషన్ అయితే ఏం రిలీజ్ అవ్వదు కాబట్టి వెహికల్ నుంచి వాడు గ్రీన్ ఇచ్చాడు. సో మనకు ఇది పొల్యూషన్ సర్టిఫికేట్ ఏం అవసరం లేదు. ఇంకా కొత్తగా ఇంకోటి వచ్చేసి దీనికి మనకు వేరే స్కూటీస్లో కానీ బైక్స్లో కానీ మోటార్ ఇంజిన్ ఇక్కడ ఉంటుంది. దీనికి వెరైటీగా మనకు టైర్లోనే హబ్ మోటార్ ఇచ్చాడనమాట. సో దీనికి ఫిక్స్ అయి ఉంటుంది హబ్ మోటార్, టైర్ని రొటేట్ చేస్తూ మనకు ముందుకు తీసుకెళ్ళిపోతుంది. అదే దీని స్పెషాలిటీ. ఇంకో ఫీచర్ కూడా ఉంది దీంట్లో, మనకు లాకింగ్ సిస్టమ్ ఇచ్చాడు దీంట్లో. యాక్చువల్గా ఇది కార్లలో ఇలా వస్తుంది కేజీ, దీనికి ఇచ్చాడనమాట. దీంట్లో మనకు 3 బటన్స్ అయితే బాగా యూజ్ అవుతాయి. అన్లాక్, లాక్, అలారం. లాక్ వేస్తే మనకు వెహికల్ లాక్ అయిపోతుంది, అలా కదిలించగానే అలారం అవుతుంది అనమాట. అన్లాక్ చేసేస్తే సౌండ్ ఆఫ్ అయిపోతుంది. అలారం పెడితే కనుక మనకు కంటిన్యూస్గా సౌండ్ వస్తూనే ఉంటుంది చాలాసేపు, లాక్ వేసి అన్లాక్ చేస్తే. అలారం పెడితే కనుక అంటే థెఫ్ట్ ఒక లాక్ ఉంది దీంట్లో కదా, మనం లాక్ వేసిన తర్వాత అలారం ప్రెస్ చేసామనుకో ఇదో ఫ్రెండ్స్, ఇప్పుడైతే మేము థెఫ్ట్ది లాక్ వేసాము అంటే ఎవరైనా తీసుకోపోకుండా. ఒకసారి నేను ఇప్పుడు చూడండి, ఇప్పుడు టచ్ చేస్తున్నా, ఏమైనా అయితే చూద్దాం. చూడండి, మనం కనుక లాక్ వేసి ఆఫ్ చేద్దాం, అన్లాక్. చూడండి, మనం కనుక లాక్ వేసి మనం ఎక్కడైనా దూరంగా ఉండి బండిని ఎవరైనా టచ్ చేస్తే మాత్రం ఇదే అలారం కొట్టుకుంటూ ఉంటుంది మనం ఆఫ్ చేసే వరకు. ఇది ఒక దీంట్లో మాత్రం ఇది ఒక మంచి ఫీచర్ ఇది ఫ్రెండ్స్. అలాగే తాళం చూడొచ్చు మీరు ఎంత బాగా పెద్దగా ఉందో, కారులో ఇచ్చినట్టు ఇచ్చారు. ఇది ఫ్రెండ్స్ ఓవరాల్గా ఈ బండి యొక్క రివ్యూ అయితే మా ఫ్రెండ్స్తో మీకు చూపించాను కదా. వీలైనంత వరకు ప్రతిదీ డీటెయిల్గా చెప్పడానికి అయితే నేను ట్రై చేశాను. ఇది ఫ్రెండ్స్ అయితే లాస్ట్లీ తీసుకుంటే మాత్రం బెటరే ఫ్రెండ్స్. అంటే ఈ మధ్యకాలంలో తీసుకుంటే గవర్నమెంట్ ఒక సబ్సిడీలు కూడా వస్తున్నాయి, సెంట్రల్ గవర్నమెంట్ కావచ్చు, స్టేట్ గవర్నమెంట్ కావచ్చు, సబ్సిడీలు ఇస్తున్నాయి. అరౌండ్ మనకు బండి మీద 40,000 అయితే తగ్గే ఛాన్సెస్ ఉన్నాయి. అలాగే ఇప్పుడు మార్కెట్లోకి కొత్త బండ్లు అయితే వస్తున్నాయి. అంటే ప్రతి కంపెనీ కొత్త వాళ్ళ యొక్క బండ్లను అయితే లాంచ్ చేస్తుంది. ఇది ఫ్రెండ్స్ ఓవరాల్గా మీకు ఈ వీడియో నచ్చింది అనుకుంటా. నచ్చితే మాత్రం లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో ఇంకో మంచి వీడియోతో మళ్ళీ కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. ఖుదాఫిజ్. జై హింద్. థ్యాంక్స్ బ్రో. థ్యాంక్ యూ.